ވީޑިއޯ ޖައްސަން ޖެހޭ. ފެންނަން ޖެހޭ. ނުފެންނަ މިހާރު ކުޅެ. މިތަނަކުން ނުފެނޭ. އަޅު. ރަޙްމާނިއް ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 232 ވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10. މި ކޮބާ؟ މި ޖަލްސާ ބައިވެރިވެވަޑައިގަންނަވަނީ 10 ބޭފުޅުން. އެހެންވީމަ، ކޯރަމް ހަމަވާތީ އަޅުގަނޑު ޖަލްސާ ކުރިއަށް ގެންދާނަން. މި އެޖެންޑާގަ އެކެއް އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. އެޖެންޑާ އައިޓަމް 1، އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. އެޖެންޑާ އައިޓަމް 2، 21 ޖެނުއަރީ 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 230 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒް އަދި ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙް ހުށަހަޅާ މައްސަލަ، ސަރުކާރުން ހުށަހަޅާފައިވާ ބޯހިޔާވަހިކަމުގެ ސްކީމްގެ ޝަރުތުތަކާ ގުޅޭ ގޮތުން މާލެ ސިޓީ ކައުންސިލާ އެއްވެސް ރަސްމީ މަޝްވަރާ ކޮށްފަ ނުވުމާއި، މާލެ ސިޓީ ކައުންސިލްގެ ހައުސިން ކޮމިޓީ އާއި ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކާ ގުޅޭ ގޮތުން ސަރުކާރަށް ލަފާ ދިނުމަށް އެކުލަވާލާފައިވާ ހާއްސަ ކޮމިޓީއަށްވެސް އެއްވެސް އިޝާރާތެއް ވެފަ ނުވުމާއި، ޝަރުތުތައް އެކަށައަޅާފަ ހުރި އިރު، އާންމުންގެ ކަންބޮޑުވުން ހުރި އަސާސީ މައްސަލަތަކެއް ފާހަގަވާތީ، ކަންކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް، ބަދަލު ގެންނަންވީ ގޮތުގެ ލަފާދީ، އެ ބަދަލުތައް ގެންނަން ސަރުކާރަށް ގޮވާލުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ހަތަރެއް، ރިޔާސަތުން ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް ދަންނަވާލުން. އެހެން އަޅުގަނޑު އަނެއް ކުރިއަށް ދާނަން. އެޖެންޑާ އައިޓަމް 2ގައި. އެޖެންޑާ ފާސްކުރުން ހުށަހަޅަމު. އޯކޭ. އެ ބައިވެރި ގެއްލިއްޖެ އަނެއް ކޯރަމް. އާދެ، އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ވޯޓާއެކު މި އައިޓަމް ފާސްވެގެން ދިޔައީ، އެޖެންޑާ ފާސްވެގެން ދިޔައީ. އެޖެންޑާ އައިޓަމް 2، 21 ޖެނުއަރީ 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 230 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރުން ހުށަހަޅަން. ތާއީދު. ތާއީދު. ހުރިހާ ބޭފުޅުން ތާއީދާ ފާސްވި. ތިނެއް، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒް އަދި ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙް ހުށަހަޅާ މައްސަލަ، މި ސަރުކާރުން ހުށަހަޅާފައިވާ ބޯހިޔާވަހިކަމުގެ ސްކީމްގެ ޝަރުތުތަކާ ގުޅޭ ގޮތުން މާލެ ސިޓީ ކައުންސިލް އެއްވެސް ރަސްމީ މަޝްވަރާއެއް ކޮށްފަ ނުވުމާއި، މާލެ ސިޓީ ކައުންސިލްގެ ހައުސިން ކޮމިޓީއާއި ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކާ ގުޅޭ ގޮތުން ސަރުކާރަށް ލަފާ ދިނުމަށް އެކުލަވާލާފައިވާ ހާއްސަ ކޮމިޓީއަށްވެސް އެއްވެސް އިޝާރާތެއް ވެފަ ނުވުމާއި، ޝަރުތުތައް އެކުލަވާލާފަ ހުރިއިރު، އާންމުންގެ ކަންބޮޑުވުން ހުރި އަސާސީ މައްސަލަތަކެއް ފާހަގަވާތީ، މިކަންކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް، ބަދަލު ގެންނަންވީ ގޮތުގެ ލަފާދީ، އެ ބަދަލުތައް ގެންނަން ސަރުކާރަށް ގޮވާލުމާ ގުޅޭ މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ކައުންސިލަރ މަރިޔަމް ނާޒިމާ ފާއިޒް އަދި ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙް. ސައިފް ފާތިޙް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވީ، މި ސަރުކާރުގެ މައިގަނޑު ބޯހިޔާވަހިކަމުގެ ސްކީމް އެ އޮތީ އިއުލާން ކުރެވިފަ މާލެ ސަރަހައްދުން. ދެން މިކަމުގަ އަޅުގަނޑުމެން އަސާސީ ގޮތުން ތިން ކަމެއް ފާހަގަކުރަން ބޭނުން. އެއްކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް މިހާރު އެ ހުންނެވި ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މާލޭގެ މޭޔަރުކަމުގަ އިންނެވިއިރުގަ ވަރަށް ބޮޑަށް ޝަކުވާ ބަންނަވަމުން ގެންދެވީ، މި ބޯހިޔާވަހިކަމުގެ ސްކީމްތައް އެކުލެވުމުގަޔާ، އެ ސްކީމްތައް އިވެލުއޭޓް ކުރުމުގަޔާ، އަދި އެ ސްކީމްތަކާ ބެހޭ ޝަކުވާތައް ބެލުމުގަ މާލެ ސިޓީ ކައުންސިލްގެ ދައުރެއް ނެތް ވާހަކަ. އަދި ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކަކީ ލޯކަލް އިޝޫއެއް ކަމަށާ، އެ މައްސަލަތައް ބެލުމުގަ އަދި ބޯހިޔާވަހިކަމުގެ ސްކީމްތައް ހިންގުމުގަ އެޑްމިނިސްޓަރ ކުރުމުގަ ކައުންސިލްތަކުގެ ރޯލެއް އޮންނަން ޖެހޭނެ ކަމަށް ވަރަށް އަޑު ހަރުކޮށް ވިދާޅުވަމުން ގެންދެވި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްވެސް ގޮތަކަށް މި ކައުންސިލާ އެއްވެސް މަޝްވަރާއެއް ބޯހިޔާވަހިކަމުގެ ބޮޑު ސްކީމެއް ތައާރަފް ވެގެން ދިޔައިރުގަ އަޅުގަނޑުމެންނަކާ ކުރައްވާފައެއް ނެތް. ދެން މިކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަގީގަތުގަ މި ސަރުކާރުން ޖެހިލުންވާން ޖެހޭ އެއްވެސް ސަބަބެއް ނެތް. އެއީ މިތަނުގަ އޮތް ހައުސިން ކޮމިޓީގަ ވެސް ތިއްބެވި ޕީއެންސީގެ ބޭފުޅުން. އަދި އޭގެ އިތުރުން މި ސަރުކާރަށް ލަފާދޭ ހައުސިން ކޮމިޓީގަ ވެސް އަޅުގަނޑު ނޫނިއްޔާ ދެން އިނީ ތިއްބެވި ހުސް ޕީއެންސީގެ ބޭފުޅުން. އެހެންވެ ބޭނުން ކަމެއް ހުށަހަޅުއްވައިގެން ބޭނުން ގޮތަކަށް ހަގީގަތުގަ ބޭނުން މިސްރާބަކަށް ކޮމިޓީގެ މަސައްކަތްތައް ގެންދެވުމުގެ ބާރު އެބަ. އެހެންވީމަ، މަޝްވަރާގެ އުސޫލަށް ވަޑައި ނުގެން އަދި ބައިވެރިކުރުމެއް، ލޯކަލް ބައިވެރިކުރުމެއް ނެތި، ލޯކަލް ކައުންސިލްގެ ބައިވެރިކުރުމެއް ނެތި، މިކަން މިގޮތަށް ހިންގުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަށީގެންވާ ގޮތެއް ނޫން، ޑިމޮކްރެޓިކް ގޮތެއް ނޫން. އަދި ލާމަރުކަޒީ ނިޒާމާ އަދި އެމަނިކުފާނު ކުރިން ދައްކަވާފަ ހުރި ވާހަކަފުޅުތަކާ ވެސް ޚިލާފު ކަމެއް. އަޅުގަނޑަކީ ހަމަ އެމްޑީޕީގަ ހުރެގެން އޭރުގަ ވެސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގަ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ސަރުކާރުގަ ވެސް މަޝްވަރާ ކުރުން ކުޑަވީމަ އެކަމަށް ފާޑު ކީ މީހެއް. ހަމަ އެ ވާހަކަތައް ދައްކަވަމުން ގެންދެވި މިތާ ތިއްބެވި ޕީއެންސީ ބޭފުޅުން ވެސް. އަދި ޚުދު ރައީސް މުއިއްޒު ވެސް މޭޔަރު ކަމަށް އިންނަވައިގެން. އެކަމަކު މިއަދު ވެރިކަމަށް ވަޑައިގަތީމަކާ އޭގެ އެއްވެސް ހިލަމެއް ނެތް، އިނގޭތޯ އިޝާރާތެއް ނެތް. އަދި އަމްދު މެޖޯރިޓީ އެބޭފުޅުންގެ އޮތްއިރު އެހެން ވަރަށް ހިތާމައާއެއްކޮށް އެކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން މީގަ އަޅުގަނޑު ކުރީގަ ވެސް، ކުރީގެ ސްކީމްތަކުގަ ވެސް ސަރުކާރަށް ލިބުނު ބަދުނާމެއް ވިއްޔާ ލިބިފަ ހުރީ މީހުން ކައިރީ އަހާ ނުލާ އެކަނި އެކަންޏާގެ އެކަމަށް އުޅުއްވަން ހައްދަވައިގެން. މިސާލަކަށް މި މުއްތަލިބް ހައުސިން މިނިސްޓަރު މާބޮޑަކަށް މާލޭގެ ހާލަތު އެނގިވަޑައިގަންނަވާ، މާލޭ ކަންތައްތައް މާބޮޑަކަށް ދެނެވަޑައިގަންނަވާ ބޭފުޅެއް ނޫން. އެންމެ ފަހުން ހަމަ މި އެބޭފުޅާ އެޅުއްވި ކޮންމެ ފިޔަވަޅެއް ނިމުނީ ރިވާސް ކުރައްވައިގެން. އިނގޭތޯ؟ އެއީ މަޝްވަރާއާ ނުލާ އެކަން ކުރެއްވީމަ ކަންތައް އިނގޭ މީހުންނަށް. އަޅުގަނޑުމެން މީ އެންމެ ފަހުން މާލޭގެ އިލެކްޝަނެއް ގާތްގަނޑަކަށް ހިނގި މީހުން ދެއްތޯ؟ މި ރައްޔިތުން ގާތަށް އަދި މިތާނގަ އެބަ ތިއްބެވި ބައި އިލެކްޝަނެއްގެ ހިނގެވި މޭޔަރ ވެސް އިންތިހާބެއް. އެހެން ވަރަށް ގިނަ ރައްޔިތުންނާ ބައްދަލުވާނެ. ވަރަށް ގިނަ ރައްޔިތުންގެ ޝަކުވާ އަޑު އިވޭނެ. އެ ޝަކުވާތައް ޕޮލިސީއަށް ޓްރާންސްލޭޓް ނުވަންޏާ، އެ ހަވާލުކުރާ ސްކީމަށް ޓްރާންސްލޭޓް ނުވާ ކަމަށް ވަނީވިއްޔާ އޭގެ މައްސަލަތަކެއް ނިކުންނާނެ. އެއީ މި ދަންނަވާ ވާހަކަޔަކީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހުށަހަޅައިގެން، އިރާދަކުރެއްވި އަޅުގަނޑުމެން ހުށަހަޅައިގެން މިތަނުގަ ދެފަހަރެއްގެ މަތިން ހައުސިން ސްކީމްގަ މި ކަންކަމަށް އެހީތެރިވުމަށް އޮންނާނީ މިތަނުން އެހީތެރިކަން ފޯރުކޮށްދީފަ. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިކަމާއެއްކޮށް ދަންނަވަން އެންމެ އުފާވާ އެއް މަސައްކަތް މި ދައުރުގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު. އެއީ މި އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ މި އިއުލާން ކުރެއްވި ގެދޮރުވެރިޔާ، ބިންވެރިޔާ ސްކީމަށް މީހުންނަށް އެޕްލިކޭޝަންސް މި ފިލްކޮށްދީ، އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން ހުށަހަޅައިގެން މިތަނުން ފާސްކޮށްގެން ކުރެވުނު މަސައްކަތުން ﷲ އިރާދަކުރެއްވިޔާ 700 މީހުންނަށް ފޯމް ހުށަހަޅާ ދެވުނު. އަދި އޭގެ ފަހުން މޭޔަރ އިންނަވައިގެން މި މޭޔަރގެ މި ލީޑަރޝިޕްގެ ދަށުން އަޅުގަނޑުމެން ކުރި މަސައްކަތުގަ މި ޝަކުވާ ހުށަހެޅުމުގަ އެތައް ސަތޭކަ މީހުންނަކަށް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވުނު. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުގެ ހުށަހެޅުމަކީ ޚާއްޞަ އިންތިޒާމްތަކެއް ހަމަޖައްސައިގެން، އަޅުގަނޑުމެން މިތަނުގަ ކިއޮސްކް ޖަހައިގެން، އަޅުގަނޑުމެންގެ ލީގަލް މީހުންނާ އިދާރީ މުވައްޒަފުން ބޭނުންކޮށްގެން، މި ސްކީމަށް އެދި ކުރިމަތި ލުމުގަ އެހީތެރިކަން، އެޕްލިކޭޝަން ފޯމް ފުރުމުގަ ވެސް، މި ލިޔެކިޔުން ހަމަކުރުމުގަ ވެސް، މީގެ އެޑްމިނިސްޓްރޭޓިވް ޕްރޮސެސްތަކުގަ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ މި ކައުންސިލްގެ އަޚުލާގީ އަދި ގާނޫނީ ޒިންމާއެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވެ، އެ މަސައްކަތް ކުރުމަށް މިތަނުން ފާސް ކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އެކަން އަޅުގަނޑު ހުށަހަޅަން. ތިންވަނަ ކަމެއް ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ޝަރުތުތަކުގަ އެބަ ހުރި މި ވަރަށް ގިނަ ކަންކަން ހުރީ މިފަހަރު ޝަރުތުތައް އިއުލާން ކުރިއިރުގަ އިސްލާހު ކުރައްވާފަ. އެއީ މި ޕާސްޓް އެކްސްޕީރިއެންސަށް ބައްލަވާފަ. އެހެންނަމަވެސް އަދިވެސް އެބަ ހުރި މި ޑިސްޕްރޮޕޯޝަނެޓްލީ އަންހެނުންނަށް ގެއްލުންވާ ނޫނިއްޔާ އެކަމުގެ ސަބަބުން މި ދަތިތަކެއް ކުރިމަތިވާ ހާލަތްތަކެއް އެބަ ދިމާވޭ. މިސާލަކަށް، ފްލެޓާ ބެހޭ އުސޫލުގެ 12 ވަނަ މާއްދާގެ އަލިފުގަ އެބަ ބުނޭ ދެ އަނބިން ތިބި މީހަކަށް އެ މީހަކު މި ބޭނުން ތިން އަނބިން މިސާލަކަށް ތިބި ކަމަށް ވަނީވެ، އެމީހަކު ބޭނުން އަނބަކާ އެއްކޮށް އެޕްލިކޭޝަން ލެވިދާނެ، އަނެއް ދެ އަނބިންނަށް ވަކިން ލެވޭނެ އެޕްލިކޭޝަން ޝަރުތު ހަމަވާ ކަމަށް ވަނީ. ގޯއްޗަކަށް އެކަމު ލެވޭކަށް ނެތް. ތިން އަނބިން މިސާލަކަށް ހުރި މީހަކު އިނގޭތޯ، އޭނަޔަށް ގޯއްޗެއް ލިބިފަ އޮތްކަމަށްޓަކާ އޭނަގެ ތިން އަނބިންނަށް ވެސް ގޯއްޗަކަށް ނުލެވޭ. އިނގޭތޯ؟ އެކަމު ވެދާނެ ދެއްތޯ ފަހު ހަގު އަނބިމީހާ އެއްކޮށް ދަރިޔަކު ނެތިވެސް ދާނެ. އެއީ އެހެން ކާވެންޏަކަށް ދަރިޔަކު ހުރި އަންހެނެއްކަމަށް ވެސް ވެދާނެ. ވަރަށް ކޮމްޕްލިކޭޓެޑްކޮށް އަޅުގަނޑު ދިރިއުޅުމުގެ ކަންތައް މި ހުންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މާދަމާ ވެސް އަޅުގަނޑުމެންނަކީ ރާއްޖޭގެ އެންމެ ވަރި، މި ދުނިޔޭގެ ނިސްބަތުން ވެސް އެންމެ ވަރި ގިނަ އެއް ގައުމު. އެ ހަގީގަތުގެ މައްޗަށް އަޅުގަނޑުމެން މި ގޯތި ގެދޮރާ ކަންކަން ތަދުބީރު ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ ރާވަން ޖެހޭނެ. އެހެންކަމަށް ވަނީ ވިއްޔާ، މާދަމާ ވެސް އެއްކަލަ އަންހެން މީހާ ވަރިވެގެން ދިޔާމަ، އޭނައަށް މިއޮތީ ގޯއްޗަށް ލުމުގެ ފުރުސަތުން ވެސް ގެއްލިފަ. އެހެންވީމަ، މިހިން ހުރި ކަންތައްތަކެއް އަޅުގަނޑުމެން ފާހަގަކުރަން ބޭނުންވޭ. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުން ވެސް ދަންނަވަން. އަދި މި ހައުސިން މިނިސްޓަރގެ އަރިހުން ވެސް ދަންނަވަން، މިތަނާ މަޝްވަރާ ކުރައްވަން އެ ކޮމިޓީތަކާ އެ ޕްރޮސެސްތަކުގެ ތެރެއިން ވަޑައިގަންނަވާށޭ. މުޅިން ބޭރުން އެހެން ގޮތަކަށް ކަންކަން ކުރައްވަން ނޫޅުއްވާށޭ. އަދި ތިބޭފުޅުން ތާއީދުކޮށްދިނުން އެދެން އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މި ފޯމްތައް ހުށައެޅުމަށް. އެ ތިން ކަންތައް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މި ނާޒިމާ އެއްޗެއް ވިދާޅުވެފަ ސައީދަށް ފުރުސަތު ދޭން. ނާޒިމާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ކައުންސިލަރ ސައިފް އެ ދެއްކެވި ވާހަކަ އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. މި ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ކަމުގަ އަޅުގަނޑު ވެސް ދެކެން. ދެން މީގަ އަސްލުގަ ކޮންސިސްޓެންސީއެއް ނެތްކަން ފާހަގަވޭ. މި ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ޕްލޭންތައް އެކަށައަޅާއިރު އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ހާލަތު ދާނީ ބަދަލުވަމުން. އެހެން ވިޔަސް ވެސް މިސާލަކަށް އަޅުގަނޑުގެ ބައްޕަގެ ވެސް މަންމަގެ ވެސް ވަރަށް ކުޑަ ބިންކޮޅެއް އޮތީ. އެކަމަކު އަޅުގަނޑަށް ބޯހިޔާވަހިކަމަށް މި ނުލެވޭ ސަބަބު މިއޮއް ހުރިހާ ދުވަސް ނުލަން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށްވުރެ ހައްގު އެހެން މީހުން ތިބި ކަމަށް ގަބޫލު ކުރެވޭތީ. އެކަމް މިފަހަރު ބަލާލިއިރު އަޅުގަނޑަކަށް ނެތް ލެވޭކަށެއް. އެއީ ފިރިމީހާގެ 400 އަކަ ފޫޓަށް ވުރެ ބޮޑު ތަންކޮޅެއް އަނެއް ބިމެއް އޮތްކަމަށް ވަންޏާމު ނުލެވޭ ކަމަށް މިވަނީ. އިނގޭތޯ؟ އެހެންވީމަ މީގަ ކޮންސިސްޓެންސީ ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ވެސް ދެކެން. އެކަން ފާހަގަކޮށްލަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ސައީދު އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. ތިބޭފުޅުންނަށް މިކަންތައްތައް ނޭނގޭތީ އަހަރުން ވަރަށް ދެރަވޭ. މި ރައީސް ސޯލިހުގެ ވެރިކަމުގަ ހުރީ ރާއްޖެތެރޭ މީހުންނަށާ، ދަފްތަރުގަ ތިބި މީހުންނަށާ، މާލެ މީހުންނަށް ފްލެޓް ނުދީ، އެމީހުން ތިބީ ފްލެޓް ދީ ނިންމާފަ. ހުރިހާ މެނާ. ދެން އަނެއްކާ މި ސަރުކާރަކަށް ނުދީގެން ސައިފްމެން ތި އެންމެ ވަރަށް ހަޅޭއްލަވާ މުޒާހަރާކޮށް، އެ މީސް މީހުންނަށް ފްލެޓް އެބަތިބި ހުސް އެކަނި ތިބި ފިރިހެނުންނަށް އެންމެ ދަރިއަކު ހުރީމަ ރާއްޖެތެރޭ މީހުންނަށް ފްލެޓް ދީފަ. 15 އަހަރުގެ ކޮންމެސް ރަޖިސްޓްރީއެއް ގޮވައިގެން އެބަހުރި ފްލެޓްތައް ދީފަ. މަސްކަނޑަން ހުންނަ މީހާ ވެސް އޭނަ ވެސް އެބަ ފްލެޓް ދީފަ. މި ސިމެންތި ކަރަން އުޅޭ މީހާ އޭނަ ވެސް އެބަ ފްލެޓް ދީފަ. އެއީ މާލޭގަ 15 އަހަރު ސިމެންތި ކަރަން އުޅުނީމަ. 15 އަހަރު މަސްކަނޑަން، އެކަމް މާލޭގަ ރައްޔިތުންގެ ހައްގު ކޮބާ؟ މާލޭގަ އަހަރުމެން މިތިބީ މާލޭގެ މީހުން. 270 އަކަފޫޓު ނުވަބުރީގެ ބިލްޑިންގެއް ހުރޭ އޯކޭ އަބައުޓް އަހަރުންނަކަށް ނުލިބޭ، އަހަރު ދަރިންނަށް ވެސް ނުލިބޭ. އެންމެ ފަހުން އަހަރެންގެ ތަންކޮޅު ދީފަ އަހަރެން މިއުޅެނީ ރެފިއުޖީއެއްހެން އެއްތަނުން އަނެއްތަނުން އަހަރެން މިއުޅެނީ. މީކީ ދޯ އުސޫލުތަކެއް. އަނެއްކާ ތި ރައީސް ސޯލިހު ހުރި ކަނޑުންނާ ނުވެސް ހިއްކާ ތަންތަނުން ކަނޑުންނާ ފަޅުންނާ ތަންތަނުން ދީފަ އަނެއްކާ ހުރިހާ އެއްޗެއް ހުރީ ދީފަ. މި ސަރުކާރާ އަސަދު މުއިއްޒު މި މަސައްކަތް ކުރެއްވީ ތި ފޯމްތަކާ އެއްޗެހި ވެސް ހަމަ އޯޕަން ކޮށްލި ހަމަ ކައުންސިލް ތެރެއިން ހަމަ ކިތަންމެ ބަޔަކު އެބަހުރި ފްލެޓްތައް ލިބިފަ. މާލެ މީހުން އެބަތިބި ގިނަ ދުވަހު އުޅެފަ ތިބި މީހުން މާލެ ތެރެއިން އެބަތިބި. އަނެއްކާ މި އުސޫލުތައް ވެސް ވަރަށް ހެއްވާ ގޮތަކަށް ދެމަފިރިން ވެއްޖާ އަންހެނުންނަށް ލިބޭ ފިރިހެނުން ކީއްވެގެން ހައްގު އޮންނަން ޖެހެން ދޯ؟ ވިމެންސް ރައިޓަކީ ވަރަށް މުހިއްމު އެއްޗެއް ދޯ؟ ފިރިމީހާ ފްލެޓެއް އޮތީ އަނބިމީހާ އޮންނަން ޖެހެން. ހަމަ މާދަމާ ފްލެޓް ލިބުނީ ފިރިމީހާ އެއްކަލަ އަންހެން މީހާ ނެރެ އެއްލާލާ ބުނާ ކަލޭ ދަރިން ކޮޅު ގޮވާ ދާ އަނެއްކާ އަނެއް މީހާ އިންނަވެ. އަނެއްކާ އަނެއް މީހާ އިނދެގެން އޭނަ އުޅޭނީ. އަހަރުންނަށް އެހުރީ ދިމާވެފަ. އަހަރެންގެ ވެސް ނުވަބުރީގެ ބިލްޑިންގެ އަހަރެންގެ ފަސް ދަރިން އެބަހުރި. އަހަރެން އޭނަ ފްލެޓު ނުދީ މޭނަ ބުނި ވަރިކޮށްފަ އެއްލާލީ އަހަރެން ވެސް. ދެން އަހަރެން ވީ އަހަރެންގެ ދަރިން އެއްލާލާފަ އޭނަ ގޮވައިގެން އެތަނަށް ވަންނަން. އޭނަގެ ގެޔަކަށް އޭނަ އަހަންނެއް ނުވެއްދި. އޭނަ ބުނީ މި މަންމަގެ ތަނަކަށް ކަލޭ ނުވެއްދޭނެ އަހަންނެއް. އެހެން މިހިރީ ދުނިޔޭގެ ކަންތައްތައް ވާގޮތް. އެހެން އަޅުގަނޑުމެން ބޭނުން އަންހެނުންނާ ފިރިހެނުންނާ ސޭމް ހަމަ ރައިޓް އޮންނަން ޖެހޭނެ. ހަމަ އަންހެނުންނަސް ދޭން ޖެހޭނެ، ފިރިހެނުންނަސް ދޭން ޖެހޭނެ. ފްލެޓް ވެސް ގޯތި ވެސް ހަމަ ދޭން ޖެހޭނެ. ފުރަތަމަ ޕްރަޔޮރިޓީ އޮންނަން ޖެހޭނީ މާލެ މީހުންނަށް. ދީފަ ދެން ހަމަ އެހެން ރަށްރަށު މީހުންނަސް ނުދޭށެކޭ ނޫން. އެކަމް ވަކި އުސޫލުތަކެއް ކަނޑައަޅާ ނިންމަން ޖެހޭނެ ދޯ؟ ވަކި މިވެނި ވެނި ސޯލިހު ކުރީ. ސޯލިހު ކަނޑުންނާ ފަޅުންނާ އަނެއްކާ އޮތީ ހަތަރު ފާރު ނަގާފަ. މުއިއްޒު މި ސަރުކާރަށް ވަޑައިގެން އޮތީ ހުރިހާ އެއްޗެއް ކޮމްޕްލީޓް ކޮށް ނިންމާ، ސިމެންތި ޖަހާ، މި ސިމެންތި ޖަހާފަ ހުރި ތަރި މުށި ޖަހާ އެތަންތާ ކުލަލާ ހުރިހާ އަދިވެސް އެއުޅެނީ ފްލެޓްތައް މީސް މީހުންނަށް ނުލިބިގެން. ބުނޭ އަދިވެސް ނުލިބޭ، އަދިވެސް ނުލިބޭ. ބައިވަރު މިވެނި ފްލެޓެއް، އެވެނި ފްލެޓެއް، އެވެނި ފްލެޓެއް އެއުޅެނީ ތަންތަން ނުލިބިގެން. އެތައް ބަޔަކަށް އަނެއްކާ ހަމަ މި ސަރުކާރާ ފުރަތަމަ އޯޕަން ކޮށްލި ފްލެޓް ބާކީ ހުރީ އަވަހަށް ލާށޭ ކިޔަން އެބަ ތިބޭ ހަމަ ބައިވަރު މީހުންނަށް ލިބިފަ. ހަމަ މި ސަރުކާރުން އެ ހަމަ ސިޓީ ކައުންސިލް ތެރެއިން އެ ފޯމްތައް އަޅުގަނޑުވެސް މި ފޯމް ފުރަން ދިޔަ މީ އަޅުގަނޑު އެނގޭނެ އެދުވަހު ޓައިމް ހަމަ ވެއްޖެ ކިޔާފަ އޭނަ ނުފުރޭ. އަނެއްކާ އިތުރަށް ދެ ދުވަސް ދެން އެ ހިސާބުން އެކަންތައް އެ ދިޔައީ. އެހެންވީމަ ތި ވާހަކަ ތި ދައްކާކަށް މާ ރީއްޗެއް ނޫން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައީދާ. މި ކައުންސިލަރ އިޝާން. ޝުކުރިއްޔާ. މި ސަރުކާރަކީ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ސަރުކާރެއް. އަޅުގަނޑުމެން، ސައިފް ވާހަކަ ދެއްކެވިއިރުވެސް ވިދާޅުވެއްޖެ، ރައްޔިތުންގެ އަޑު އައްސަވާ ބައެއް ކަންކަން އިސްލާހު ކުރައްވާފަ ވާކަން. އަޅުގަނޑުމެން މި ސަރުކާރުގަ މާމުޅަ ވެފަވާ ކުދިންނަށް ވެސް އިސްކަން ދީގެން މިހާރު ގޯތިތަކާ އެއްޗިއްސަށް އެދަނީ އިއުލާން ކުރަމުން. އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ޕީއެންސީން ކަންކަން ކުރައްވާފަ ހުންނަނީ ރައްޔިތުންނަށް ލުއި ފަސޭހަވާނެ ގޮތަށް. ހަތަރުގަނޑު ފާރެއް ނޫން ހިޔާ ފްލެޓް ގޮތަކަށް ދެއްވީކީއެއް. 4000 ފްލެޓްގަ ވެސް ކޮމްޕްލީޓް ކުރައްވާފައި ދެއްވަނީ. އެހެންވީމަ، މި މާލޭގެ އަދި ހާއްސަކޮށް މާލޭގެ ރައްޔިތުންނަށް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ކުރިއަށް ގެންދަވާކަން މީ ހަމަ ހަގީގަތުގަ ސައިއްތަ ވިދާޅުވިހެން އަޅުގަނޑު ހަމަ އުފާކުރާ ކަމެއް. މި ސަރުކާރަކީ ވައުދުތައް ފުއްދާ، ރަނުން ރަނަށް ވައުދުތައް ފުއްދާނެ ސަރުކާރެއްކަން އެންމެހާ ލޮބުވެތި ރައްޔިތުން ގަބޫލުކުރާނެ. އަދި ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ސަރުކާރެއްކަން ވެސް ގަބޫލުކުރާނެ. ރައްޔިތުންގެ އަޑު އައްސަވައިގެން ކަންކަން ބަދަލު ކުރައްވާ ވާހަކަ ދެއްކެވީމަ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. ސައިފް ތި ދެންނެވި ވާހަކައިން އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އަޅުގަނޑުމެންގެ އިންވޯލްވްމަންޓް ބޮޑުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ ލޯކަލް ލެވެލްއެއްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންކަން ރައްޔިތުން ހިއްސާ ކުރައްވާ ބައެއް މި ކައުންސިލަރސްއަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދައުރު ބޮޑު ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ އިޝާން. ކައުންސިލަރ ސައިފް. މި އެއްކަމަކަށް މިތަނުގަ ކިއޮސްކް ޖަހައިގެން މިތަނުގެ މުވައްޒަފުން މީގެ އެހީތެރިކަމާ އެއްކޮށް އާއްމު އިއުލާނެއް ކޮށްގެން ފްލެޓަށްވެސް ގޯއްޗަށްވެސް އެޕްލިކޭޝަން ފުރައިދިނުމުގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އަޅުގަނޑު ހުށަހަޅާ އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް އިޝާން އެ ދެއްކެވި ވާހަކަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަޅުގަނޑުވެސް ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ދައުރެއް އޮންނަންވާނެ. މިތަނުގެ މި ކަމާބެހޭ ކޮމިޓީތަކުގެ ދައުރެއް އޮންނަންވާނެ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަން ފާސްކޮށްދެއްވުން ތިބޭފުޅުން މި ސަރުކާރަށް ދަންނަވަން. ހައުސިން މިނިސްޓަރ ރަސްމީކޮށް ދަންނަވަން މިތަނުގައި ހައުސިން ކޮމިޓީއާ، ހައުސިންގެ މައްސަލަތަކުގެ ލަފާދޭ ކޮމިޓީއާ މަޝްވަރާ ކޮށްގެން މެނުވީ މިކަންކަން ކުރިއަށް ނުގެންދެވުމަށް. އެ ދެ ހުށަހެޅުން އަޅުގަނޑު ހުށަހަޅަން. މި ފުރަތަމަ މިކޮޅުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ސެޓަޕެއް މިހާރު ޖަހާފަ ހުންނާނެ. ދެން އެހާ ބޮޑު ޑިމާންޑެއް ނުވޭ އާދެ މިކޮޅަކަށް އަދި. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމް އިންތިޒާމް ހަމަޖައްސާފަ ހުންނާނެ މިހާރުވެސް. ދެން އަޅުގަނޑުމެން އެ އިންތިޒާމް އިއުލާން ކޮށްލާނަން މިއަދު ހަމަ. އަނެއްހެން ބުނަންޏާ ފާސް ކުރަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން އިއުލާން ކޮށްލެވިދާނެ އެ ކަންތައް. މި އަޅުގަނޑު މި ކައުންސިލަރ ސައިފްގެ ހުށަހެޅުމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ދެން އަދި ހަމަ އެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންގެ އިންވޯލްވްމަންޓް މީގަ އޮންނަން ޖެހޭ ކަމަށް ދެކޭތީވެ. އެހެންވީމަ އެ މަގުން އެކަން ގެންދެވުމަށް މޭޔަރ ވެސް ސިޓީފުޅެއް ފޮނުއްވިޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ ދެންނެވުން. ކޮންމެސް ގޮތަކުން ރަސްމީކޮށް ދަންނަވާ ދެއްވަން ހައުސިން މިނިސްޓަރ. ޝުކުރިއްޔާ. އާދެ، ދެން މި އަޅުގަނޑުމެން ރަސްމީކޮށް އަބަދު ހަމަ މިކޮޅުން އެދޭ އެދުމެއް އަބަދުވެސް މިކޮޅުގެ ބައިވެރިވުމާ އެއްކޮށް ކުރިއަށް ގެންދަން. ދެން މި ހުރިހާ ސަރުކާރުތަކުން ވަނީ އަބަދުވެސް މި ނުހިއްކާ ތަންތަނުން ގޯތި ދީފަ. އެގޮތުން ރައީސް ޔާމީން އިރުގައިވެސް ހަމަ ފުށިދިއްގަރު ފަޅު މި ލިޔުންތައް ދީފަ އެބަހުރި. އެކަމަށް ހިއްކަން ފަށައިގެން އުޅެނީ އަދި އިހަކަށް ދުވަހު. އެއީ އެކަމް ހިނގަމުން އަންނަ ކަމެއް. އެކަމަކީ އެއީ މީހުންނަށް ޔަގީންކަން ދިނުން އެތަންތަން ލިބޭނެކަން. ދެން ހަމަ މި ފްލެޓް ދިނުމުގަ ވެސް ހަމަ މި ހަވާއިން ވެސް މިހާރު ފްލެޓް ދެމުން އެބަދޭ. އަދި ފްލެޓް ހުރި ތަނެއް އަޅާ ތަނެއް އިނގެނީކީ ނޫން. މިހާރު ކަންތައް ނުކުރުމަކީ އަޅުގަނޑުމެން އެދޭ އެދުމެއް. މާލޭގެ ރައްޔިތުންނަށް މި ތަންތަން ދޭއިރުގަ، ފްލެޓް ދޭއިރުގަ ވެސް ކޮންތާކު ފްލެޓް އަޅާނިއްޔާ، ކޮންތާކު ހުންނާނިއްޔާ، ފައިސާ ހޯދިތޯޔާ، މިހާރަކަށް ޔަގީންކޮށްދޭން ޖެހޭ. އިލެކްޝަންސްއަކާ ދިމާކޮށް މިކަހަލަ ކަންތައްތައް ކުރުމަކީ އަސްލުގަ އޭގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޮޅޭ ކަމެއް، އަދި ރައްޔިތުން ވަރަށް ބޭނުންހުރި ކަމެއް. އަޅުގަނޑު ވާނެ އެންމެ ގިނަ އިލެކްޝަންތަކުގަ މިދިޔަ ދެ އަހަރު އުޅުނު އެކަކަށް. ތިން އިލެކްޝަންގަ މިހާރު އަޅުގަނޑު މި އުޅެފިން މިދިޔަ ދެ އަހަރު ތެރޭ. މިހާރު ހަތަރު އިލެކްޝަނާ ދިމާ މިދަނީ. އެ ތިން އިލެކްޝަންގަވެސް އަޅުގަނޑު ވާނެ ހަމަ ގެތަކަށް ހިނގާފަ ވާނެ، ހުރިހާ ކައިރިން މަސައްކަތްކޮށްފަ ވާނެ. ދެން އެންމެ ބޮޑު މައްސަލައެއް ކަމަށް ގާތްގަނޑަކަށް 95% ގެޔަށް ވަދެވުނު ގެތަކުގެ ތެރޭ ގިނަ އަދަދެއް ގެޔަށް ވަދެފި. ހަމަ އަސްލު އުޅެން، މީހުންނަށް އުޅެން ކަމުނުދާ ވަރަށް ގޯސް މީހުންގެ ގެދޮރުގެ ހާލަތު. ހަމަ އިންތިހާ ގޯސް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ރައީސަށް ދެންނެވިން އަޅުގަނޑު ހުވާކުރި ރޭވެސް އަޅުގަނޑު އަރިހުގަ ރައީސް، އަޅުގަނޑު ކާރީގަ ރައީސް އިންނެވި. މިކަމުގަ އަވަސްކޮށްދެއްވާށޭ. އަދި ޕޮލިޓިކަލް ފައުލް ހިއްކުމުން ރަނގަޅޭ. އެކަމަކު އަޅުގަނޑަށް އެދެނީ، އަޅުގަނޑު ގިނަ ރައްޔިތުން އެދިފަ ވަނީ މާލެ ސަރަހައްދުގަ މާލެ ގުޅޭ ގޮތަށް ހުރި ތަންތަން ހިއްކާދޭށޭ. ދެން އޭރުގަ ހަމަ ޕޮލިޓިކަލް ފައުލް ހިއްކަމުން ވަޑައިގެންނެވި. އެހެންނަސް މިހާރު އެބަ މިކަމުގަ މި އަމަލީ މަސައްކަތް އެބަ ކުރައްވާ ފައްޓަވަވާ. އެހެނަސް އެދުވަހު ފެއްޓި ނަމަ މިއަދު މިތަންތަނުން މީހުންނަށް ދިރިއުޅެވޭ ހިސާބަށް ދެވުނީސް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. އެހެންނަމަ، މި އަސްލު މިތަނުގެ ލަފާ، އިޝާން ތި ވިދާޅުވިހެން ކައުންސިލްގެ ލަފާ އަހާނަމަ، އަހައިގެން ގެންދާނަމަ އަސްލު މާ ރަނގަޅަށް މާ ބާރަށް ރައްޔިތުންނަށް މި ބޯހިޔާކަމުގެ މައްސަލަ ހައްލުތަކެއް ލިބިގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ އަޅުގަނޑު މި ތިބޭފުޅުން ތި އެދިވަޑައިގެން ގޮތަށް އަޅުގަނޑު ސިޓީއެއް ފޮނުވާނަން އަނެއްކާވެސް މި ހައުސިން މިނިސްޓަރ އަޅުގަނޑުމެންގެ ލަފާޔާ އެއްގޮތަށް ގެންގޮސް ދެއްވާށޭ. އެހެންނޫނީ މިވާގޮތަކީ ހަމަ އަޅުގަނޑުމެންނަށް ރައްޔިތުން ކާރި ދިޔާމަ މި އުނދަގޫ އެބަ ޖެހޭ. މިނިސްޓަރ އެހާ ބޮޑަށް އެކަން ސާފު ނުވަނީ އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިކޮޅުން މި ސިޓީ ފޮނުވާނަން އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެންގެ ބައިވެރިވުމާ އެއްކޮށް ހައުސިން ކަންތައްތައް ކުރިޔަށް ގެންދިޔުމަށް. ސައިފް. ކޮންކަމެއް މިނިސްޓަރ ސާފު ނުވާތީތޯ؟ ކިތައް ފަހަރު އަޅުގަނޑުމެން ދަންނަވައިފިންތޯ؟ މި ހައުސިން މިނިސްޓްރީން ބުނެގެން އަޅުގަނޑުމެން ހެދި ކޮމިޓީއެކޭ އަޅުގަނޑުމެންނާ ނުލާ މިކަން ކުރަމުން މި ގެންދަނީ. މޭޔަރ މި ތަންކޮޅެއް އިޙްސާންތެރިކޮށް މުއްތަލިބާ މެދު ވިދާޅުވީ ނަމަވެސް، އަޅުގަނޑު އެހާ ހިތްމަޑެއް ނޫން އޭނަޔާ މެދު އިނގޭތޯ. އެއީ މިކަމުގަ ހަމަ އެއްގޮތަކަށްވެސް މާލެ ސިޓީ ކައުންސިލްގެ އެއްވެސް ބައިވެރިވުމެއް ނެތި ހުރިހާ ކަމެއް ގޮސް ނިންމާލީ އިނގޭތޯ 2 އަހަރު ވީއިރު. ރައީސުލްޖުމްހޫރިއްޔާ ސިޓީ ކައުންސިލަށް ވަޑައިގެންނެވި ދުވަހު މޭޔަރ ހަނދުމަފުޅު ހުންނާނެ ރަނގަޅަށް. އަޅުގަނޑު އެ ސުވާލު ކުރީ ކޮބާހޭ ކޮމިޓީ؟ ރައީސް ވިދާޅުވީ ތިމަންނަ ޔަގީންކަން ދެމޭ. ޔަގީންކަން ދެމޭ މި ޕްރޮސެސްގެ ތެރޭގަ ތިބުނާ ކޮމިޓީ ބައިވެރިކޮށްގެންނޭ ކުރިޔަށް ގެންދާނެ. ހަރާމޭ އިނގޭތޯ، ހަރާމުން ހަރާމްވީ އެއްވެސް ކަމެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ނުފެނޭ، އަޅުގަނޑު އެދެން ވޯޓަކަށް އެއްސެވުން އިނގޭތޯ. މިތަނުން ފާސް ކުރަން ވޯޓަކަށް އެއްސެވުން. ދެން ފާސް ނުވިޔަސް ވިޔަސް ވެސް މޭޔަރގެ ހައިސިއްޔަތުން މޭޔަރ އެ ވާހަކަ ވިދާޅުވެވޭނެ ކަންނޭނގެ. އަޅުގަނޑު އެދެން މި ފާސްކޮށްދެއްވުން. އެއީ މިތަނުގަސް އެބަ ތިއްބެވި އެ ކޮމިޓީގެ މެމްބަރުން. ޕީއެންސީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ، މި ސަރުކާރު ހިންގާ ޕާޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ މެމްބަރު. އެހެންވެ، އެބޭފުޅުން އަޅުގަނޑު ހިތުން ގައިމުވެސް އެބޭފުޅުންނާ މަޝްވަރާ ނުކުރުމަކަށް ވޯޓެއް ނުލައްވާނެ. ދެން ލައްވަވެސް ފާނެ އެހެން ނަމަވެސް. މި ވޯޓަކަށް އަހާދޭނަން. އަޅުގަނޑު މި ދެންނެވި ވާހަކަ ކުޑަކޮށް ސައިފަށް އޮޅިއްޖެ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އަޅުގަނޑުމެންނާ މަޝްވަރާ ނުކޮށް ގެންދާނީ އެބޭފުޅާ އެކަމަކީ މުހިއްމު ކަމަކަށް ނުފެންނާތީތާ އަޅުގަނޑު ބުނަނީ އިނގޭތޯ. އެހެނަސް އެ މުހިއްމު ކަމަކަށް ފާހަގަ ނުވަނީ އަޅުގަނޑު މި ދެންނެވީ މިކަމުގެ ބޮޑުކަން އެނގިވަޑައި ނުގަންނަވާތީ ކަމަށް ވާނީ. މި ވަރަށް ބޮޑު ކަމެކޭ މި އަސްލުގަ. އަޅުގަނޑުމެންނޭ މި ރައްޔިތުން ކާރި މިދަނީ، އަޅުގަނޑުމެންނަކީ ރައްޔިތުން އިންތިހާބު ކުރާ މީހުންނޭ. އިލެކްޝަންސް މި ބާއްވަނީ ރައްޔިތުން ކާރި ގިނަގިނަ މީހުން ފޮނުވަން ވެގެން. ރައްޔިތުން ހާލު ބަލަން ވެގެން. އެހެންވީމަ އިލެކްޝަންސް މަދުވުމަކީ ހަމަ ގައިމުވެސް މި ރައްޔިތުންނަށް ލިބޭ ނިކަމެތި ކަމަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިލެކްޝަން ގިނަވުމަކީ ރައްޔިތުން ކާރި ގިނަގިނަ ދާން ޖެހުނީމަ ރައްޔިތުންގެ މި އަޑު އަހާ ރައްޔިތުން ކަންތައްތައް ކުރަން ޖެހޭނެ. އެ އިލެކްޝަންސް ހޮވެން ބޭނުން. މި އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ގައިމުވެސް އިލެކްޝަންސް ގިނަ ބައިވެރިވަނީ ރައްޔިތުން ކަންތައް ދެކެން ބޭނުންވާތީ. އެހެންވީމަ އަޅުގަނޑު އަނެއް ސައިފް މި ހުށަހެޅި ހުށަހެޅުން އެއީ އަޅުގަނޑުމެންގެ މަޝްވަރާ އެއްކޮށް މާލޭ ރައްޔިތުންނަށް ގޯތި ދިނުމާ، އަދި މާލޭގަ ދަފްތަރުގަ ތިބި މީހުންނަށް ގޯތި ދިނުމާ، އަދި ފްލެޓް ދިނުމާ، އަދި މާލޭގަ ގިނަ ދުވަސްވީ މީހުންނަށް ގޯތި ދިނުމާ، ފްލެޓް ދިނުމާ، މިކަންތައްތަކުގަ އަޅުގަނޑުމެން ކައުންސިލްގެ މަޝްވަރާ އެއްކޮށް ކުރިޔަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން އެދޭތީވެ، އެގޮތަށް އެކަމަށް އެދުމަށްޓަކާ މި ސަރުކާރުގަ ދެންނެވުމަށް މި އަޅުގަނޑު މި އެކަމަށް މަރިޔަމް ނާޒިމާ ތާއީދު ކުރައްވާ ވާތީ އަޅުގަނޑު މި ވޯޓަކަށް އަހާލަން. މިހާރު ވޯޓަކަށް މި އަހާލީ. އެއްޗެއް. ސައިތެ އެއްޗެއް ވިދާޅުވެފަ އަޅުގަނޑު އަހާލާނެ ސައިތެ އެދޭތީ. ޝުކުރިއްޔާ މޭޔަރ އިނގޭތޯ. މި ގޯތި ދަފްތަރުގަ އޮންނަ މީހުންނަކަށް ގޯއްޗެއް ނުދޭ ދެއްތޯ. މާލެ މީހުންނެއް ނޫން. މާ ގޯތި ދޭން ޖެހެނީ މާލެ މީހުންނަށް. ދަފްތަރު އޮތީ އިހަކަށްދުވަހު މީހުން ތިމެން މިގޭގަ ތިމަން 15 އަހަރު އުޅުނޭ ކިޔާފަ އެގޮތަށް ޖައްސާސް އެބަހުރި. އެގޮތަށް ދަފްތަރުގަ ޖައްސާ ތިބެން ފުރަތަމަ މާލެ މީހުންނަށް ދޯ މާލެން ގޯތި ދޭން ޖެހެނީ. މިހާރު ރާއްޖެތެރެ މީހުންނަށް ރާއްޖެތެރެން ގޯތި އަހަރުމެން ދިޔަކަސް ރާއްޖެތެރެން ގޯއްޗެއް ނުލިބޭނެ. އަހަރުމެން ޖެހެނީ ގޯތި ގަންނަން އެތަންތަނުން. މާ އަހަރުންނަކަށް ގޯއްޗެއް ނުލިބޭ. އަނެއްކާ މިތާގަ މި ކައުންސިލްގެ ސްޓާފުން އެމީހުން ބުނީ ތިމަންނަމެންނަށް ހެދިތަ ފްލެޓް ކޮބާ ހެއްޔޭ؟ އެމްޕީއެލްގަސް އެހެރީ ފްލެޓް ހަދާދީފައޭ، ކަސްޓަމް އެހެރީ ފްލެޓް ހަދާދީފައޭ، އަނެއް ބަޔަކަށް ސިފައިންނަށް އެތިބީ ފްލެޓްތައް. ކޮބާ އަހަރުމެންގެ ހައްގުތައް؟ އަހަރުމެން މިތާގަ މަސައްކަތް ކުރަމުން ދާ ބައެއްގެ ކޮމެދުކުސް އެކުދިންގެ ޝަކުވާ އަހަރުންނަށް ކުރޭ. އަހަރުމެންނަށް ކޮބާ އަހަރުމެންނަށް ހެދި ފްލެޓްތަކާ އެއްޗެއް؟ އެހެންވީމަ ފްލެޓްތައް ދޭން ޖެހޭނެ. އެއީ މިތާގަ މަސައްކަތް ކުރާ މީހުން ގިނަ ދުވަހު މިތާ އުޅޭ މީހުންނަށް ޖެހޭނެ ފްލެޓް ދޭން. އެކަމަކު އޭގެ މާނައަކީ ގޯއްޗާ އެއްޗިއްސެއް ނުދެވޭނެ. ރާއްޖެ ރާއްޖެތެރެ ހުރިހާ އެންމެންނަށް، ދަފްތަރުގަ އޮންނަ މީހުންނާ އެންމެންނަށް ގޯތި ދޭން ވެއްޖެ. ދެން ރާއްޖޭގެ މާލެ މީހުންނަކަށް ނެތެއް ނޫންތޯ އެއްވެސް ތަނެއް. ރާއްޖެ މީހުން ދާން ޖެހޭނެ އަނެއްކާވެސް ފުރައިގެން އެހެން ތާކަށް ގޯތި ހޯދަން ވެސް. އެހެންވެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ މޭ. މި އައިމަން އެއްޗެއް ވިދާޅުވަން. އަޅުގަނޑު ސައިއްތަ ވިދާޅުވި އެއްޗެއް އަޅުގަނޑު އެއްޗެއް އަޅުގަނޑު އަހަން ބޭނުން މި އަސްލު ކޮން ކަމަކަށް ނަގާ ވޯޓެއްތޯ؟ ކޮބާތޯ ބޭނުމަކީ މި ވޯޓު ނެގިޔަ މިސާލަކަށް ކޮންކަމެއްތޯ އެ ކުރަނީ؟ މި ސައީދާ މި ދަފްތަރުގަ އެބައުޅޭ ހަމަ މާލޭގެ ވަރަށް ގިނަ ރައްޔިތުން ވެސް ޖައްސާފަ އެބަތިބި. އަދި މާލޭގަ އެމީހުންނަކަށް ރަށަކުން ވެސް އެއްޗެއް މިހާރު ނުލިބޭ. މާލޭ ދަފްތަރު ޖެއްސުމާ އެއްކޮށް. އެހެން މާލޭ ދަފްތަރުގަ އެބަތިބި ގިނަ އަދަދެއްގެ މީހުން މިހާރު. އެހެންވީމަ އަޅުގަނޑުމެން އެމީހުންނާ ވެސް އަޅާލަން އެބަޖެހޭ މާލޭ ރައްޔިތުންގެ ހައިސިއްޔަތުން. ވާހަކަ ދަންނަވާ. އަދި މި ސައިފް އެއްޗެއް ވިދާޅުވާތި. މި އެއްޗެއް، މި އައިމަން އެއްޗެއް ކްލިއަރ ކޮށްލަން ބޭނުންފުޅު ވާތީވެ، އެކަމަށް ސައިފް އެއްޗެއް ވިދާޅުވާ. އަޅުގަނޑު ދެން ޖަސްޓިފައި ކޮށްދޭކަށް ނެތިން ކީއްވެގެންތޯ މިތަނުގެ ކޮމިޓީއަކާ މަޝްވަރާ ނުކޮށް އޮއްވާ، މިތަނުގެ ކޮމިޓީއަކާ މަޝްވަރާ ކުރަން އެދެން ސަރުކާރުގަ ދަންނަވަން. އެއީ ދެން އަންޑަސްޓޭންޑް ނުވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. މިހާރު ވޯޓެއް ލިޔަސް ނުލިޔަސް ހަމަ މިކޮޅުން ފޮނުވަނީ ސިޓީތަ؟ ކޮންމެހެން ވޯޓެއް ލާކަށް ނުޖެހޭތަ؟ ހަމަ މި ފާސްވިޔަސް ނުވިޔަސް މިތާގެ އިދާރީ ހަމަ ކަންކަމުގަ ސިޓީ ފޮނުވާނެތަ؟ މިސާލަކަށް އަޅުގަނޑުމެންގެ ތި އޮންނަ ކޮމިޓީއަކަށް ބައްދަލު ނުވާކަމަށް ވަންޏާމު މިތާގަ މި އަނެއް ތިބި ބަޔަކު ސިޓީ ފޮނުވައިގެން ބައްދަލުވާންތާ ބުނާނީ. އެހެންވީމަ ކޮންމެހެނަކު ވޯޓެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މިއަކަށް ނަގަން ޖެހޭނެ. ހަމަ ސިޓީ ފޮނުވީމަ ނިމުނީތާ. މި އެހެން މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ނޫން. އަޅުގަނޑު އެއްޗެއް ހުށައެޅީމަ، ތާއީދު ލިބުނީމަ، ހަމަ އައިމަންއަށް ވެސް ހުށައެޅުއްވޭނެ، ސައީދާއަށް ވެސް ހުށައެޅުއްވޭނެ، ރީނޫއަށް ވެސް ހުށައެޅުއްވޭނެ. އަޅުގަނޑު ކަމެއް ހުށައެޅީ. ހުށައެޅީމަ ނާޒިމާ ތާއީދު ކުރެއްވީ. ދެން މިތާނގެ ގަވާއިދުގެ ތެރެއިން ވޯޓަށް އަހަން އޮންނަ ކަމެއް ވެއްޖިއްޔާ ވޯޓަށް އަހާނީ. ނުދޭ މީހުން ނުދޭނީ، ދޭ މީހުން ދޭނީ. އެއީ މިތާނގަ އޮންނަ ހަމައަކީ. އިނގޭތޯ؟ މި އެޖެންޑާ ކުރެވިފަ މިވަނީ އެކަމާ މަޝްވަރާކޮށް ގޮތެއް ނިންމަން. އެހެންވީމަ އެޖެންޑާ ކުރެވިފައިވާ ގޮތަށް އަސްލު ގެންދިއުން އެ މައްސަލައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އަޅުގަނޑަށް ނޭނގޭތީ އަހާލީ ސައި. އަދި އެހާ ރުޅިދުރުވާކަށް ނުވޭ ދެއްތޯ. އަޅުގަނޑަށް ނޭނގެންޏާ އަހާލެވިދާނެތާ. ރަނގަޅު، އައިމަން ހަމަ ރަނގަޅަށް ގެންދެވި. އަހާލަން ބޭނުން ސައިފް ކައިރީގަ. ނޭނގޭތީ. ނޯ، ނޯ. ނޯ. މި މޭޔަރ ވިދާޅުވިތާ އެޖެންޑާ ކޮށްފަ އޮތިއްޔާ މިއީ މި ޕްރޮސެސް ހިނގާ ގޮތަކީ. އޮޅުންފިލުވާލަން ހަމަ ރަނގަޅު ކަމެއް އައިމަން ގެންދިޔަ ހަމަ ރަނގަޅު ހަމަ. އެހެންވީމަ އަޅުގަނޑު އަނެއް ވޯޓަކަށް އަހާލާނަން މި އަޅުގަނޑު ކުރިން މި އެ ބުނި ގޮތަށް މި އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރެވިގެން މި މާލޭގެ ރައްޔިތުންނާ އަދި މާލޭ ދަފްތަރު ތިބި ރައްޔިތުންނާ އަދި މާލޭގެ ނުސްވި މީހުންނަށް ގޯތި ދިނުމުގަ އަދި ފްލެޓް ދިނުމުގަ މި އަމަލު ކުރަންވީ ގޮތެއް މަޝްވަރާ ކޮށްގެން ގެންދިއުމަށް ސަރުކާރަށް މި ސަރުކާރު އެދެން. އިނގޭތޯ؟ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. މި ވޯޓު ދެއްވި ހަތަރު ބޭފުޅުން ވޯޓު ދެއްވާ. ފަހެއް. އޮންލައިންކޮށް ވެސް ބޭފުޅުން އެއްޗެއް ބުނޭތަ؟ ކިތައް ބޭފުޅުން ވޯޓު ދިނީ؟ އަޅުގަނޑު ވޯޓު އަނެއް މި ސަރުކާރަށް، މި ސަރުކާރަށް އެދެން އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކޮށްގެން ގޮތެއް ނިންމަން. ޝުކުރިއްޔާ. އިޝާން އެއްޗެއް ވިދާޅުވަން. މިކަމާ ބެހޭ ގޮތުންތޯ؟ މިހާރު އައިޓަމް ނިމިއްޖެ. އާދެ، ފަހު. އެޑް ކޮށްލަން ބޭނުން. އާދެ. އަނެއް ނިމިއްޖެ އައިޓަމް. އަޅުގަނޑު އެއްޗެއް ބުނެލަން ބޭނުން. އޮޅޭ ގޮތަށް ވާހަކައެއް މިތާގަ ދެކެވިފަ އޮތީމަ އަޅުގަނޑު ހަމަ ސާފުކޮށް. އޯކޭ. އާދެ. އޯކޭ، ޝާން. މި އަޅުގަނޑުމެން ޕީއެންސީ ސަރުކާރުން ހަމަ މި މާލޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް ވަރަށް އިސްކަން ދޭ. ހަމަ މިކަމަށް އިސްކަން ދިނުމާއެކު ހަމަ ދަފްތަރުގަ ތިބި މީހުންނަކީ އަޅުގަނޑުމެންނަށް މުހިއްމު ބައެއް، މާމުޅުވެފަ ތިބި މީހުން ވެސް، އެކަނިވެރިމާން ވެސް، ހާއްސަ އެހީއެއް ބޭނުންވާ ހުރިހާ ބޭފުޅުން ވެސް. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މި ސަރުކާރު މި ހިންގަނީ ހަމަ ރައްޔިތުންނާ ގާތުންކަން ތި އެންމެހާ ލޮބުވެތި ރައްޔިތުން ވެސް ގަބޫލު ކުރާނެ. އެހެންވީމާ މި ވަކި ބަޔަކަށް ދެރަވާ ގޮތަކަށް މި ސަރުކާރަކުން ހަމަ އެއްކަމެއް ވެސް ނުކުރާނެ. އިނގޭތޯ؟ ދިވެހި ލޮބުވެތި ރައްޔިތުންނާ އެއްކޮށް އަޅުގަނޑުމެންގެ ޕީއެންސީ ސަރުކާރު އަބަދުވެސް އޮންނާނެ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިޝާން. މި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އިތުރު ކަމެއް ނެތީމަ އަޅުގަނޑު ޖަލްސާ ނިންމާލަން. މިހާރު ނިމިއްޖެ، އެޖެންޑާ އައިޓަމް ހުރިހާ އެއްޗެއް ނިމިއްޖެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކާކުތޯ އެދުނީ؟